ชนทั่วไทยแซ่ซ้องลือนาม น้อมเกล้าเหนือรอยพุทธบาท เหมือนทิพย์สถานแวววาม ส่องแสงพระธรรมแห่งพุทธองค์ จามเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงค์หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ๋ เห็นดอยขุนตาลคลึงสวง น้ำตกวังหลวงเพลินไพร หริภุญชัยฝังใจ๋ไม่ลืม จามเทวี จอมราชินีสูงส่ง องค์พระแม่เจ้าผู้รั้งธำรง ปิ่นอนงค์หริภุญชัย ธารน้ำทุ่งนาป่าสวยสะพรั่ง แม่กวงล้นฝั่ง โอ้แดนป่าซางดังมนต์มัดใจ๋ เห็นดอยขุนตาลคลึงสวง แอ่วชมถ้ำหลวงเพลินไพร หริภุญชัยฝังใจ๋ไม่ลื ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม คือกำสั่งสอนของพระผู้มีพระภาค ตลอดจนถึงนมัสการซึ่งพระอริยสงฆ์เจ้าสี่กู่แปดจ๋ำปวก ไหว้สา ระลึกรำปึงถึงคุณของครูบาอาจารย์เจ้าตังหลายทุกต๋นทุกองค์ เจริญสุขสวัสดีสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้นั้นท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุธเวลา 5 นาฬิกาจ๋นถึงเวลา 6 นาฬิกา เป๋นเวลา 1 ชั่วโมงตวยกั๋น โดยอาตมาภาพอนาลัย อนาลโย โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเปื้อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.5 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง และสถานีวิทยุกระจายเสียงทุกๆ คลื่นสถานีตี้ทำการกระจายเสียงลิงก์สัญญาณออกอากาศอยู่ ณ เวลานี้ ก็ต้องกราบขอบพระคุณมาตางสถานีวิทยุ 104.50 เมกะเฮิรตซ์นั้น อนุโมทนาขอบคุณกับหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ ตลอดจ๋นถึงขออนุโมทนาสาธุกับท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน พร้อมกั๋นนั้นก็ขออนุโมทนาขอบคุณยังคุณโยมรัตดา อินตางาม พร้อมคณะ ตางสถานีวิทยุ FM 90.75 เมกะเฮิรตซ์ และสาธุชนญาติโยมตี้ได้ลิงก์สัญญาณออกอากาศ ตลอดจ๋นเถิงเจ้าหน้าตี้ทุกๆ ท่าน และตังธรรมะคลายเครียด คุณโยมพิสมัยก็ขออนุโมทนากับทุกๆ ท่าน ณ โอกาสนี้ตวย ตี้ได้แชร์ ได้ลิงก์สัญญาณออกอากาศไป เปื้อจะได้หื้อธรรมะนี้ไปเถิงแด่ทุกๆ ท่าน โดยตี้สาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋าน และโทรเข้ามาร่วมในจ้วงต้ายรายก๋านได้ ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 มาปะกับศรัทธาสาธุชนญาติโยมพุทธบริษัททุกท่านในวันนี้แหมวันนึ่ง ซึ่งจัดว่าเป๋นวันปุธเนาะ กับสถานการณ์เกี่ยวกับพายุตี้เข้ามา ก็เป๋นเหตุเป๋นปัจจัยหื้อฝนเนี่ยตกอยู่โดยตลอดนะ หลายวันมาแล้ว พายุโนรู แล้วก็จะมีพายุคลื่นลูกอื่นเข้ามาแหม อันนั้นก็ต้องติดต๋ามสถานการณ์ของตางกรมอุตุนิยมวิทยาไว้หื้อดีเนาะ ภาวะของพายุตั๋วนี้เนี่ยตี้เข้ามาก็สร้างความลำบาก หรือว่าปัญหาต่างๆ เกี่ยวกับฝนตี้มีปริมาณค่อนข้างนักพอสมควร เมื่อปริมาณฝนนักเข้านักเข้าแล้ว เป๋นเหตุเป๋นปัจจัยหื้อจ๋ำนวนน้ำ เมื่อไหลมาโลมกั๋นแล้วก็กลับกลายหื้อเป๋นน้ำอันมหาศาล ไหลลงสู่ลำธาร ลำหนอง และก็แม่น้ำต่างๆ ตลอดจ๋นเถิงเข้าไปท่วมยังบ้านของศรัทธาสาธุชนหมู่เฮาทุกๆ ท่าน ก็จะหันว่าตางจังหวัดเจียงใหม่เนาะ ก็มีหลายจุดหลายพื้นตี้เหมือนกั๋น ก็น้ำท่วมนี่ กล่าวได้ว่า โอ้ เป๋นตี้น่าเอ็นดูเหมือนกั๋นนะ เพราะว่าปริมาณน้ำค่อนข้างนักปี๋นี้ แม้แต่ว่ามาตางจังหวัดละปูนก็เหมือนกั๋นนะ น้ำท่วมบางพื้นตี้ โดยเฉพาะผู้ตี้อยู่ใก้กับฝั่งน้ำปิง แล้วก็น้ำแม่ทา อันนี้ก็ถือว่าเป๋นภัยธรรมชาติตี้เกิดขึ้นได้นะ ศรัทธาญาติโยมตังหลายก็ต้องระมัดระวังกั๋น เก็บข้าวเก็บของ ต้องระมัดระวังเรื่องของไฟฟ้า ถ้าปลั๊กไฟมันไปอยู่จั๊นปื้น แล้วก็น้ำท่วมเถิงนี่ก็ต้องระมัดระวัง ต้องปลดคัทเอาท์กั๋น ตัดไฟกั๋นเพื่อป้องกั๋นไว้ก่อน บางท่านก็ต้องขนสิ่งของต่างๆ เนี่ย ไปสู่ตี้สูง ขึ้นไปจั๊นสอง แล้วน้ำนี่ก็ไหลไป ไหลไปเรื่อยๆ ไปสู่ตางใต้นะ เข้าไปสู่ในเขตของตางกรุงเทพฯ ก็สร้างความเดือดร้อนหื้อหลายพื้นตี้เหมือนกั๋น ตี้เฮาได้ติดต๋ามลามตวยข่าว ข่าวสารต่างๆ ก็หื้อก๋ำลังใจ๋นะ กับทุกๆ ท่านทุกคนเน่อ ในภาวะตี้เฮาต้องปะกับภัยธรรมชาติ บ่มีใผตี้ต้องก๋านอยากจะปะสิ่งเหล่านี้ แต่ว่ามันเป๋นเรื่องตี้เหนือกว่าวิสัยความคาดหวัง หรือสิ่งตี้เฮากึ๊ดได้ ว่าสิ่งเหล่านี้มันจะมาหาเฮา แล้วก็จะสร้างความเดือดร้อนนักหน้อยเปียงใด ฉะนั้นก็ต้องฟังพยากรณ์อากาศไว้ แล้วก็เกียมตั๋วของเฮาไว้หื้อดี หลายๆ ท่านก็มีสายทานน้ำใจ๋นะฮะ ตี้เข้าไปจ้วยกั๋น เปื้อตี้จะได้หื้อก๋ำลังอกก๋ำลังใจ๋กับบรรดาสาธุชนญาติโยมเฮาต้านตังหลายทุกๆ คน ตี้ได้ประสบภัยธรรมชาติในครั้งนี้ แต่ก็บางพื้นที่นั้นก็ยังขาดอยู่ แต่ก็เจื้อเหลือเกินว่าน้ำตี้มาแล้วเนี่ย ถ้าบ่มีฝนตกมาแล้วเนี่ย สถานการณ์ก็จะเข้าสู่ภาวะปกติได้เวย เปิ้นฮ้องว่าน้ำป่ามันไหลหลากเข้ามารวมกั๋นนะ อันนี้ศรัทธาญาติโยมตังหลายก็ต้องฟังข่าวสารแล้วก็เกียมเนื้อเกียมตั๋วไว้พอสมควร แต่สำหรับท่านไหนตี้อยู่ไก๋ออกไป หรือว่าบ่ใจ้เป๋นพื้นที่เสี่ยง อันนี้ก็เบาใจ๋ได้ แต่ฝนฟ้าเมื่อเวลาตกบ่อยครั้ง ก็อาจจะเป๋นเหตุเป๋นปัจจัยหื้อเฮาประสบปัญหาก๋านเดินทางไปเยียะว่าหากิ๋น ทำก๋านทำงานเนาะ ออกจากบ้านไปก็ลำบาก แม้ว่าคนเฒ่าคนแก่ จะออกจากบ้านไปนี่ก็เจาะแจ๊ะเมาะแมะ เดินไปตางใดก็ต้องระมัดระวัง ถ้าไปหื้อคนเฒ่าล้มแต๊เน่อ ศรัทธาญาติโยมตังหลาย กุ่นกระแดกลงไปเนี่ย มันมีภาวะต่อกระดูกสันหลังนะ ของผู้สูงวัยพอสมควรเลยทีเดียวละ ฉะนั้นแล้วตี้ไหนตี้มันเป๋นไข้คู่ เฮาก็บ่ถ้าเมินไปอะนะ ระมัดระวังไว้หื้อดี อันนี้ก็ตั้งอยู่ในความบ่ประมาท ขาดสติ ประคับประคองตั๋วเก่าไว้หื้อดีตวยเนาะ ตางตี้ดีตี้สุดตี้ไหนมันมื่น ลูกหลานก็ผ่อพยายามนะ ใจ๊แป้งไปขัดนะ ผงซักผ้าก็ดีนะ ใจ๊เป๋นผงคาวหรืออื่นใดนะ ตี้มันเป๋นอุปกรณ์ หรือว่าน้ำยาตี้สามารถจะขัดจะทำความสะอาด แล้วก็เอาน้ำล้างน้ำซ่วยหื้อสะอาด ปราศจากไข้คู่ มันก็บ่มื่นอะนะ ก็ดีสำหรับผู้สูงวัย แม้แต่คนหนุ่มคนกำก็เหมือนกั๋น อันนี้ก็เป๋นเรื่องของธรรมจาตินะ ธรรมแวดล้อมอย่างเดียว แต่กำว่าธรรมจาติในตี้นี้ก็คือสภาวะแห่งธรรมตังหลาย รวมตึงหมดตึงมวลนะ บ่ว่าจะเป๋นเรื่องรูปธรรม นามธรรม บ่ว่าจะเป๋นเรื่องของจิตใจ๋นะ บ่ว่าจะเป๋นเรื่องของภพภูมิ บ่ว่าจะเป๋นเรื่องของตี้อยู่อาศัย หรือบุคคลตั๋วต๋นต่างๆ นะ รวมตึงหมดเรียกว่าธรรมจาติ มาอย่างธรรมจาติก็ไปอย่างธรรมจาติ วันนี้สาธุชนญาติโยมก็จะได้ฟังน้ำฟังธรรมเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย อาตมาเองนะก็หยิบเอาธรรมะ เป๋นธรรมปื้นเมืองล้านนาเหมือนกั๋น แต่ว่าจารขึ้นมาใหม่นะ โดยผู้แต่งอันเป๋นนักปราชญ์ มีความฮู้ความชำนิชำนาญในเรื่องของก๋านแต่งนะ บทธรรมขึ้นมา ก็จะได้เตสน์หื้อกับศรัทธาญาติโยมได้ฟังเหมือนกั๋น อาตมาภาพก็ไปเนาะ ก็ไปเซาะหาธรรมเหมือนกั๋นน่ะนะ ว่า เอามาเตสน์มาหื้อคนตังหลายเนี่ยได้สดับรับฟังกั๋น แล้วก็เปื้อตี้จะได้จรรโลงใจ๋ เพราะว่าคนเมืองเหนือของเฮาเนี่ยก็ชอบในเรื่องของธรรมปื้นเมือง แต่อาตมาก็ได้มีโอกาสได้อู้กับเจ้าของร้านภิญโญเหมือนกั๋นเนาะ เพราะว่าเปิ้นก็เป๋นผู้ตี้จำหน่ายลิขสิทธิ์ในส่วนของธรรมปื้นเมืองล้านนานะ ตี้ได้ผลิตธรรมขึ้นมา เขาเปิ้นก็บอกว่า สำนวนบางสำนวนเก่าเกื้อเดิมอ่อนไป แล้วก็มันบ่เข้ากับยุคสมัย บางอย่างเปิ้นก็เก็บไว้แล้วนะ ยกตั๋วอย่างในเรื่องของธรรมนะ ตี้กล่าวในถึงเรื่องของสิ่งเก่าๆ ตี้เรื่องของสึนามิเนาะ สึนามิกามสังกาเนี่ย ในยุคสมัยตะก่อนมาแล้วนั้นนะ เปิ้นพรรณนาในยุคนั้นก็ต้องเก็บไว้ เพราะว่าเอามาเตสน์มาหยังมันก็บ่เข้ากับในยุคสมัยไปอย่างเงี้ย ก็เลยมีธรรมใหม่ๆ ตี้คนตี้เปิ้นได้จารเขียนขึ้นมา รจนาแต่งขึ้นมานี่ก็หายากตี้สุดละนะ ตุ๋นองค์เตสน์นี่ยังปอว่าก็หายากอยู่ แต่บ่เต้าคนเขียน หรือว่าองค์ตี้เปิ้นได้เขียนขึ้นมา ได้แต่งขึ้นมา ก็เพราะอาศัยหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้านั่นแหละ แล้วก็เอามาเป๋นธรรมะตี้เรียงร้อยใหม่ หื้อเป๋นเรื่องเป๋นราว หื้อมันเข้ากับยุคสมัยปัจจุบันอี้นะ ก็สำนวนของแต่ละสำนวนนะ ญาณสัมปันโนก็ดี ป้อครูอินทร์สมชัยชมพูก็ดีนะ หรือว่าสำนวนเก่าๆ นะ อันนั้นก็ไปแหมคนละสำนวน สำนวนกั๋น ก็ก๋านเตสน์เนี่ยก็แตกต่างกั๋นออกไป แต่หลักใหญ่ใจ๋ความเวลาเดินธรรมไปแล้วเนี่ย ก็ศรัทธาญาติโยมฟังแล้วก็ฮู้เรื่องนะ จื้นจอบยินดี ก็เป๋นตี้น่าอนุโมทนา ก็มีหลายต๋นหลายองค์ ครูบาอาจ๋ารย์เปิ้นได้มาเตสน์ ศรัทธาก็จื้นจอบ วันนี้อาตมาภาพก็เอาธรรมปื้นเมืองนะ ของธรรมตี้มีจื้อว่าจีวิตคนบุญตางเดิน ฟังผ่อนี่ก็แน่นอนละว่าเป๋นธรรมปื้นเมืองตี้ได้แต่งรจนาเขียนขึ้นมาใหม่แน่นอนเลยนะ เพราะว่าจื้อธรรมก็ฮู้ละ ถ้าเป๋นจื้อธรรมรุ่นเก่าๆ เนี่ยก็จะคุ้นเคยกั๋นเป๋นอย่างดี เฮาก็ปออ่านแล้วก็ปอฮู้ อันนี้ประพันธ์นะ แล้วก็เรียบเรียงโดยสิริภัทโทภิกขุ ก็คงจื้อนี่ก็แน่นอน เราคงจะเป๋นตุ๊เจ้าเนาะ อันนี้ก็อาจ๋ารย์สิริภัทโทภิกขุนี่เปิ้นก็เป๋นผู้ตี้รจนาแต่งขึ้นมา ประพันธ์ขึ้นมา ก็ถือว่าธรรมนี่ สำนวนภาษาก็เป๋นไปต๋ามยุคสมัยนะ ต๋ามยุคสมัยบ่าเดี่ยวนะ จะมีกำใหม่ๆ ขึ้นมาตวย แต่ก็ตึงหมดตึงมวลแล้วฟังผ่อแล้วนี่ อ่านผ่อ เลบธรรมผ่อนี่ก็จะฮู้ว่าเป๋นสำนวนตี้มีหลักธรรมกำสอนตี้ดีเข้ากับยุคกับสมัย บ่เหมือนสมัยเมื่อก่อนเนาะ เวลามีธรรมเตสน์ไปเนี่ย พรรณนาเถิงความต๋ายนะ ฉบับเก่าเปิ้นก็บอกว่าคนเฮามันบ่แน่นอน อาจจะไปแล้วเนี่ย ต๋ายระหว่างตาง ไปโดนเสือขบ เสือลาก เสือกิ๋นนะ อย่างเอี้ยเป๋นต้น แล้วบ่าเดี่ยวมันมีแล้วเนี่ย ขบ เสือมันจะมาขบ เอาเสือไหนมาขบอะ ถ้ามันหลุดจากกรงออกมาเนาะ มันไปอยู่ในสวนสัตว์ไปแล้วนะ มันเป๋นว่าเสือมาขบเฮาอะ เฮาเนี่ยก็จะไปล่าเสือไปหื้อน่ะ ต๋ายไปหื้อหมด อย่างเอี้ยเป๋นต้น ก็พรรณนาหื้อเข้ากับยุคสมัย จากเสือก็อาจจะมาเป๋นรถราก็ได้ รถราตี้มันขี่กั๋นไปแล้วก็หลุดจนกาเนาะ ไฟช็อตกา สังกาอะ มันก็เป๋นไปต๋ามยุคต๋ามสมัยได้ละเนาะ อันนี้ก็ธรรมบ่าเก่าเฮาก็บ่ละ แต่เฮาเข้าใจ๋อยู่บนพื้นฐานของว่า เออ อันเนี้ยเป๋นสำนวนเก่าเนาะ บางท่านบางคนละอ่อนมันฟัง หรือว่าผู้คนหมอกเยะก๋านทำงานเนี่ย เขาฟังเขาก็ใค่หัวได้ สำนวนเก่า ไปต๋ายตี้จอมปลวก ไปต๋ายตี้หั้นตี้นี่ มันเป๋นของยุคสมัยเมื่อก่อนละ ฉะนั้นก็เลยมีคนตี้จารเขียนนะ ประพันธ์มาในช่วงเวลาปัจจุบันนี้ ส่วนว่าจะสำนวนภาษาจะเป๋นอย่างใดนั้นก็ศรัทธาญาติโยมลองฟังเนาะ อาตมาเองก็ ถ้าว่าออกสำเนียงผิดไปนะ มันเป๋นต๋ามยุคสมัยตวยเนาะ ก็ค่อนข้างตี้จะยากพอสมควร ก็ต้องสมมาอภัยกับผู้ฮู้ตังหลายตวยก็แล้วกั๋นเนาะ เป๋นอันว่าศรัทธาญาติโยมจะได้หลักกำสอนจากธรรมะบทนี้อย่างใด ธรรมะนี้อย่างใด ก็ลองฟังผ่อก็แล้วกั๋นเน่อ ศรัทธาญาติโยมตังหลาย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ชีวิตัง โลเก มัคคานัง ธัมมเตสนานัง ตีติ สาธะโว ดูราสะปุริสะตังหลาย ป้อแม่ศรัทธาตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ห้อยตางดี น้ำใจ๋มียิ่งใหญ่ อันเตียวไต่ไก๋กาจากบ้านมา ปิ้นหมู่บ่ว่าอยู่ไก๋ไก๋ ปิ้นสายไหมเครือญาติ บ่ละขาดจากกั๋น สายปุงปันปี้น้อง มิตรแก้วป้องสหาย มาจากหลายหมู่บ้าน มาโฮมสร้างผลบุญ อุทิศหนุนไปฮอด กุศลยอดไปหา ยังผู้อันมรณะหมุ่ยม้าง จากโลกกว้างโลกา จากปุตตาลูกเต้าปี้น้องเผ่าวงศา จากลูกหลานเครือญาติ น้ำต๋าพรากไหลริน ดับจีวินก้อยกาด ย้อนพยาธิเบนขุย กำบุญมีตึกอี้ จ๋ำจากนี้อำลา บุญธรรมาปางก่อน เข้าห่อห่อนใส่ถง มาหมดลงสุดซอย จ๋ำกาดก้อยลาไป ทิ้งอาลัยหมุ่นเศร้า หื้อลูกเต้าปุตตา ได้ควรหากึ๊ดลำ ยามเจ๊าค่ำตอนแลง ยามต๋าวันแดงหย่อนห้อย ลับเหล่มน้อยแปดอย เงาจ้อยวอย ยามค่ำเกยได้พร่ำอู้หัน แสนโศกสันต่ำก้อย บัดนี้ป้อยบ่มี ต๋ายหนีละพรากจาก ต่อนี้ไป หากจักมีใผมาใส่ใจ๋ลูกเต้า มาผ่อเฝ้าใค่จะหา เสวนาจ๋าอู้หื้อลูกฮู้ยังกอง ก๋านงานจองสรรพสิ่ง สุขตุ๊กข์ยิ่งดูแล ละเฮินแปมองเปล่า ผ่อตี้เก่าเดิมอ่อน เกยนอนเกยนั่ง เกยสอนสั่งปุตตา แลผ่อหาเหมือนจักอยู่ เสียงก้องกู่ในหู แสนอินดูเศร้าสร้อย สุดกล่าวถ้อยพรรณนา บ่กลับมาทำเล่า เหมือนดั่งเก่าเดิมมาแลนา โอย อนิจจา คนเฮาในโลก ย่อมวิปโยคโศกเศร้าโศกา ก้ำกืนน้ำต๋า ระทมขมขื่นบางครั้งนานนา ยิ้มระรื่นสบายอุรา ผ่อโลกนี้นาแสนจะสดชื่น สิ้นตางราบรื่น มีแต่สมหวัง แต่อนิจจังบางครั้งฮ้องไห้ สิ่งตี้หวังไว้กลับพังทลาย ความฝันกระจายสลายปี้ป่น จิตใจ๋ได้มองหม่นไร้ คุณสุนใจ๋นั่งน้ำต๋าไหล จิตใจ๋นั้นแห้งเหี่ยวเหมือนเดิน ตางเปลี่ยวท่ามกลางฝูงชน สิ้นตางมืดมนสับสนลำบาก จีวิตนั้นหากคือก๋านเดินตาง ต๋ามบันไดลางของธรรมจาติ ได้บ่อาจนั้นจักฝ่าฝืน จะขัดขืนปิ่นไปบ่ได้ จะต้องเตียวไต่ต๋ามกำบัญชา จีวิตนั้นนา มีเกิดปิ๋นตุ่น มีหวานมีสุม แปรปรวนต้ามกลาง สุดต๊ายจืดจาง สุดตางข้างหน้า เวลาเมื่อลาแตกดับและสลาย จ๋ำต้องนอนหงาย จ๋ำพรากจากโลก แสนวิปโยคโศกเศร้า ลำพันปิ๋นสัจธรรมความจริงโลกหล้า จีวิตถ้วนหน้าบุญหุนตางเดิน จ๋ำต้องเผชิญรีเทิร์นบ่ได้ ตุ๊กข์คุณลุ่มไต่ ต้องได้ปบปะเหมือนสุริยาเตจะอาทิตย์ ต่อแสงแรงฤทธิ์โตลาธานี ขึ้นคีรีขอบฟ้ายามเจ๊า หล้าสากลแล้วลอยวนเจิดจ๋าบนโลกหล้าจักรวาล บ่ปอนานต๋อนบ่ายต้องเคลื่อนย้ายค่ายไกลกา บุญนาภาฝากฟ้าบ่มีฝ้าเมฆบัง แต่บางวันนั้นโสดถูกพายุโหดปัดปาเอาเมฆาฝ้ามืดมายึดยืดบังแสง แสงอ่อนแรงมองหม่นเมินจักหลุ่นจากโลกา มนุษย์สาโลกหล้าบ่หันหน้าต๋าวัน เมฆหนาดำขะคืนฟ้าแมบตึง โกลาหลปินสายฝนตก โตลาเมื่อเมฆฝ้าลอยบน ตกปินฝนสลายแล้ว ท้องฟ้าแก้วนภาใส งามวิไลใสส่อง จึงได้ป่องส่องแสง บ่แอบแฝงเมฆฟ้า ส่องแสงจาโตสกุล ลอยลุ่มบุญส่องแจ้งส่องแสงแดดต้องนำข้าง ดูเวิงว้างปิ๋นสีคราม แล้วเลือนลางเขินคอย แสงอ่อนม้อยเมื่อยามแลง แสงสีแดงมองหม่นไก่ล่วงหล่นลับลา แล้วไก่กาจากฟ้าลับโลกหล้า ธานีลับกิรี ป่าไม้ดอยดงใหญ่ยุคันธร แสงอ่อนจรขะคอยแล้วต่ำก้อยหลับต๋า แล้วกลับมาวันใหม่โคจรไต่เวหา ส่องแสงมาโลกหล้าสัตว์ถ้วนหน้ากุปาลา ได้ปึงปาแสงสว่าง ได้อยู่สร้างเล้งอินทรีย์ มีจีวิตตั้งอยู่บ่หดหู่สูญหาย ต้านตังหลายป้อแม่ตังเฒ่าแก่ อาวอาวันเวลาผันเปลี่ยนจากวันเดือนปิ๋นปี๋ อายุขีผันผ่านบ่หวนก๋านกลับมาเมินธารา น้ำกว้างบ่อาจกล่าวอ้างไหลคืน อย่าหลงลืมประมาท อย่าละขาดศีลธรรม หมั่นกระตำสร้างก่อสร้างสรรค์ต่อตางดี เกิดมาตังทีทำดีหื้อได้ หื้อจาวโลกไต้ได้อู้กล่าวขาน ก่อนอวสานสังขารกาพราก ก็หื้อได้ฝากคุณงามความดีเป๋นสาวรีฝากไว้ตางหน้า หื้อจาวโลกหล้าได้ฮู้และได้หัน หื้อเขาได้จ๋ำยึดปิ๋นแบบเบา สอนลูกสอนเต้าได้เข้าตางดี ยอมบ่เสียตี้ตี้ได้มาเกิด ถือเอาก๋ำเนิดเกิดมาปิ๋นคน ต้องเตียวเวียนวุ่นเนิงหนโลกหล้า สร้างดีมีโจค หื้อโลกสงสาร หื้อลูกหื้อหลาน ได้ใจ๊ได้เจิง หื้อเขาได้เปิงห่มใส่ใบบุญ ก็จักปิ๋นกุณปิ๋นบุญปายหน้า ปาเฮาเจ้าข้าเข้าสู่ตางดี สู่แดนสิมพีป๊นตุ๊กข์โศก ต้องหาปาเฮาฮอดห้องมหาเนรปานแลนา นิทธิตัง ขียาสัง วรรณนาวิเศษจา ห้องเหตุยังธรรมจีวิตคุณบุญตางเดิน ก็บังคมสมเร็จสะเด็จแล้วเต้านี้ก่อนแล สาธุชนญาติโยมพุทธบริษัททุกท่าน ตี้ท่านตังหลายได้สดับรับฟังธรรมจบลงไปนั้นก็จื้อว่าจีวิตคุณบุญตางเดิน ปิ๋นธรรมก้อมเน่อ ของตางสิริภัทโทภิกขุนะ เปิ้นปิ๋นผู้จารเขียนประพันธ์เรียบเรียง ก็ถือว่าปิ๋นธรรมของคนยุคใหม่เฮาเนาะ ตี้ปิ๋นธรรมปื้นเมืองประยุกต์เข้ามา เปื้อตี้จะหื้อเกิดความตันสมัย แล้วก็เข้าเถิงคนได้นักขึ้นนะ หลายๆ ระดับ บ่ว่าจะปิ๋นละอ่อนก็ดี บ่ว่าจะปิ๋นคนทำงาน คนเฒ่าคนแก่ สำนวนบางครั้งก็จะปิ๋นสำนวนของคนยุคใหม่ไปนะ บางเตื้อก็ศรัทธาญาติโยมอาจจะบ่ค่อยคุ้นเต้าใด แต่ก็เจื้อว่าฟังกั๋นฮู้เรื่องแน่นอนเนาะ ในธรรมจีวิตคุณบุญตางเดินนี่ก็พรรณนาเกี่ยวกับเรื่องของจีวิตคนเฮาเนี่ย มันบ่แน่บ่นอนเหมือนกั๋นนะ เหมือนสุริยาพระอาทิตย์ตี้ขึ้นตางทิศตะวันออกนั่นน่ะ เกี่ยวรอบไปสู่ตะวันตกเหมือนกั๋น คล้ายลักษณะนี้ แล้วก็พิจารณาหันว่า คนเฮานั้นมันบ่แน่บ่นอน จีวิตมีก๋านเปลี่ยนแปลงอยู่โดยตลอดนะ ฉะนั้นคนเฮานั้นก็มีความเปลี่ยนแปลงนะ ความเปลี่ยนแปลงเนี่ยก็เป๋นเหตุเป๋นปัจจัยว่าสุดท้ายก็ต้องต๋ายม้วยม้างไป อันนี้กระทำนี่ ก็เหมาะแก่ก๋านตี้จะเอาไปเตสน์ในงานขาวดำเนาะ งานขาวดำ ก็พิจารณาหื้อหันว่า เออ คนเฮานั้นมันเกิดแล้วก็ต้องต๋ายไป อย่างตี้เกยอยู่เกยอาศัยอยู่ ก็เหมือนตะหันหากั๋น ว่าอย่างอั้น ต่อไปนี่ก็บ่มีใผอะตี้จะได้สอนลูกสอนเต้านะ เออ ได้ฮู้ว่าเป๋นอย่างอี้อย่างอี้เนาะ สอนหื้อลูกหื้อเต้าเนี่ยได้ฮู้ ได้เข้าใจ๋ เพราะว่าจีวิตมันบ่แน่นอน ก็ได้ต๋ายไป นั่นก็เป๋นเรื่องราวตี้ศรัทธาญาติโยมได้ฟังก็คงจะเข้าใจ๋กั๋นต๋ามนี้ อันนี้เป๋นธรรมแบบปื้นเมืองล้านนาเนาะ สาธุชนญาติโยมทุกๆ ท่าน จีวิตคนเฮานั้นมันก็เป๋นไปต๋ามเส้นตางของใผของมัน พุทธเจ้าเปิ้นบอกว่า คนเฮาก็เป๋นไปต๋ามกรรมน่ะเนาะ อย่างเปิ้นว่าเนาะ บุคคลจะฮ้องว่าป้อก๊า ก็มีกรรมคือก๋านก๊าก๋านขาย มีพฤติกรรมก๋านก๊าก๋านขาย ไปแลกเปลี่ยนสินค้า เอาของของตั๋วเก่านั้น ไปยื่นเสนอหื้อคนอื่น คนอื่นก็ยื่นเสนอเอาทรัพย์สินหรือว่าเงินทอง อันเป๋นส่วนของแลกเปลี่ยนนั้นมาหื้อกับตั๋วเก่า ก็ได้เงินได้ทองต๋ามตี้ตั๋วเก่านั้นต้องก๋าน อันนี้เปิ้นก็ฮ้องว่าป้อก๊าแม่ก๊า บุคคลจะเป๋นไปต๋ามกรรมนะ จะฮ้องว่าป้อก๊าแม่ก๊าก็โดยพฤติกรรมลักษณะแบบนี้ ส่วนยุคสมัยใหม่นั้นก็เป๋นป้อก๊าแม่ก๊าตางออนไลน์กั๋นนะ อันนี้ก็ฮ้องป้อก๊าแม่ก๊าเหมือนกั๋นนะ เปิ้นมีก๋านไลฟ์ก๋านออกอากาศสดนะ บ่งบอกสินค้าว่าอันนี้ดี อันนี้ดี ก็เชียร์หื้อคนตังหลายนั้นเข้าไปใจ๊สินค้าเหล่านั้น ดีพ่องบ่ดีพ่องก็ต๋ามตี้เปิ้นจะโฆษณาสินค้าได้ อันนี้ก็เป๋นเรื่องของป้อก๊าแม่ก๊า บุคคลจะเป๋นป้อก๊าแม่ก๊าวานิชได้ก็ด้วยก๋านกระทำนะ บุคคลจะเป๋นข้าราชก๋านได้นะ ฮ้องว่าข้าราชก๋านก็ไปทำงานของรัฐนะ ภาครัฐอย่างเงี้ยนะ บุคคลจะขึ้นจื้อว่าผู้สูงอายุนะ ก็ได้แก่ก๋านเกษียณอายุราชก๋านมาแล้วก็ดี มีอายุได้ 60 ปี๋ขึ้นไปนะ อันนี้ตางบ้านเมืองของเฮาเนาะ เปิ้นก็หื้อหันว่า เออ นี่คือลักษณะของผู้สูงวัยขึ้นไป แล้วก็ไปจ๋นเถิงผู้ตี้มีความชะแลแก่ชรากั๋น อายุเป๋น 80 90 กั๋นปู้นก็ อันนั้นก็ต๋ามอายุต๋ามวัยของตั๋วเก่าไป ศรัทธาสาธุชนญาติโยมทุกท่าน ก็มันเป๋นเรื่องตี้ได้มาอู้มาจ๋าศรัทธาญาติโยมในเรื่องของธรรมปื้นเมืองเนาะ หื้อศรัทธาได้ฮับฟังกั๋น ก็ศรัทธาญาติโยมทุกท่านในวันนี้ก็เปิดโอกาสหื้อศรัทธาได้โทรเข้ามากั๋น เพราะว่าธรรมนี่ค่อนข้างสั้นพอสมควรเนาะ ถามว่าจาใดมันสั้นแต๊ ก็เพราะว่ามันเป๋นธรรมก้อมนะ ตี้เหมาะกับยุคปัจจุบัน สมัยเมื่อก่อนนี่เปิ้นจะเขียนธรรมยาว ศรัทธาญาติโยมตังหลาย เวลาเฮาไปเตสน์เนี่ย ตุ๊เจ้าตี้เปิ้นบวชใหม่ก็ดี ตุ๊เจ้าตี้เปิ้นบ่จ่างจะตัดธรรม ตัดสุ่มสี่สุ่มห้าก็บ่ได้ หาหม้อ ข้อความก็จะหายไป ตัดไปตัดมาเหอะ เอาเก๊าใบปายใบอย่างเปิ้นว่านั่นเนาะ ก็บ่ฮู้เรื่องไปเหียนะ แต่ว่าไปว่ามาถ้าคนบ่ตั้งใจ๋ฟังก็บ่ฮู้แต๊ ถ้าคนตี้เปิ้นตั้งใจ๋ฟัง ป้อน้อยป้อหนานก็ดี ญาติโยมตี้เปิ้นมีความเคารพในธรรม เปิ้นก็ตั้งใจ๋ฟัง ถ้าตัดข้ามไปนี่เปิ้นจะฮู้เลยนะ แต่ว่าบางครั้งสำนวนบางอย่างนี่ก็ควรตี้จะตัดเหมือนกั๋นนะ เพราะว่ามันเป๋นสำนวนอย่างตี้ว่าเนาะ คือยุคสมัยเมื่อก่อนแล้วนะ อย่างเสือขบเสือหลากเนี่ย ไป มันมีละอี้นะ แต่เฮาก็ฮู้โดยนัยยะว่า เออ มันเป๋นธรรมบ่าเก่า ฉะนั้นธรรมแบบปื้นเมืองล้านนายุคสมัยเมื่อเก่าเนี่ยมันพรรณนายาว บางเตื้อเนี่ยลอง ปึ๊ดๆ ธรรมออกมาเนี่ย แลบๆ ธรรมออกมาเนี่ย โอ้ ยาวเป๋นวา แล้วก็สองหน้ากั๋นนะ เอี้ย เตื้อก็เป๋นหน้ากึ่งนะ เตสน์กั๋นก็ใจ๊เวลาเป๋นชั่วโมง สมัยเมื่อก่อนนี่เปิ้นมีไฟฟ้าเนาะ ใจ๊ต๋ามโคมนั้น ใจ๊เตนกั๋นเนี่ย เปิ้นว่าจิเตนส่องธรรมเนี่ย คือแต่ก่อนเปิ้นใจ๊เตนกั๋นแต๊ มันมีไฟมันเดียว มีไฟหลอดไฟอย่างเงี้ย เวลาเตสน์ไปเตสน์ไปก็เตนต๋ามแบบนี้ สมัยเมื่อก่อนครูบาอาจ๋ารย์อายุนักก็แต๊เนี่ย ปัญหาเรื่องสายต๋าเปิ้นบ่มีนะ เหมือนสมัยนี้ใจ๊มือถือใจ๊คอมพิวเตอร์นัก แยงกับมือถือน่ะ ต๋ามันเสกั๋น คนหนุ่มคนน้อยก็ได้ใส่แว่นต๋าเนาะ ฉะนั้นในยุคสมัยตะก่อนเนี่ย เวลาต๋ามเตนหรือว่าจิเตนส่องธรรมเนี่ย เป๋นประเวณีสืบมาจ๋นเถิงบ่าเดี่ยวนี้นะ ก็ตุ๊เจ้าหรือครูบาอาจ๋ารย์เวลาเปิ้นเตสน์ไปเนี่ย ก่อนตี้เปิ้นจะเตสน์ เปิ้นก็จะมีก๋านเลบธรรมหื้อกั๋น เลบธรรมก็คือทวนธรรมนั่นน่ะ ไปทบทวนหื้อกั๋น แล้วเสร็จแล้วถ้าว่า บทมันจะอ่านว่าอย่างใด หื้อมันชัดเจนนี่เนาะ กำนี้ออกอย่างอี้ อย่างอี้นะ เลบธรรมหื้อกำเรื่องราวมันเป๋นอย่างใด ก็จะได้สรุปธรรมเนี่ยมาหื้อศรัทธาญาติโยมได้ฟังกั๋น แต่มายุคสมัยบ่าเดี่ยว ถ้าเวลามันยาวล้ำไปเนี่ย คนฟังเนี่ยมันบ่ใค่ฟังละนะ บ่ใค่ฟังกั๋น อย่างบางเตื้อนั่นก็นั่งไปนั่งมาก็อู้กั๋นเฮก็มีเนาะ อย่างเฮาได้ยินนั่นน่ะ มันเป๋นธรรมชาติเฮกู้ตี้อะนะ เพราะว่ามันเป๋นเรื่องตี้บรรดาพระสงฆ์องค์เจ้าเฮาเนี่ยต้องพิจารณาเหมือนกั๋นนะ ว่าเวลาธรรมไปเตสน์เมื่อคืนเนี่ย ถ้ายาวมึนล้ำเนี่ย เป๋นชั่วโมง ชั่วโมง ชั่วโมงป๋ายนะ คนมันก็บ่ใค่ฟังละนะ เพราะว่ายุคสมัยเปลี่ยนไป บ่ใจ้ว่าเปิ้นบ่มีความอดทนจาอั้นนะ แต่ว่าอยู่เรื่องของเวลามันก็เข้ามาเป๋นส่วนเกี่ยวข้องเนาะ มันต้องเหมาะสมกับยุคสมัย วันพูกก็จะต้องไปก๋านไปงานละ ลาบ่ได้ ก็จะต้องออกบ้านตั้งแต่ 6 โมงเจ๊า หลับดึกหลับดื่นก็ลำบากแหมเหมาะนี่เนาะ อันนี้เฮาก็เข้าใจ๋ซึ่งกั๋นและกั๋น กลุ่มคนตี้เปิ้นจะทำหน้าตี้ของเปิ้น เกมกระเพาะป๋าก็ดี ข้าวตุ้มก็ดี มันก็ได้ยินไปอะเนาะ อันนี้เปิ้นก็เป๋นห่วงเป๋นใยเนาะ บางคนก็ลุกปอดปอกไปบ้านเหีย ก็บ่ได้กิ๋นเตยอะนะ บางเตื้อตุ๊เจ้าเปิ้นก็ประกอบพิธีบ่เสร็จเตื้อก็ได้ยกเข้ามาก็วุ่นวะวุ่นวายกั๋นไป ฉะนั้นองค์เตสน์ปัจจุบันเนี่ย แม้แต่ธรรมบรรยายเนี่ยก็บ่เกิน 45 นาที มอกปอดีอะ บางเตื้ออย่างนักตี้สุดเนี่ย อย่างเปิ้นฟังอยู่ ยังมีความศรัทธาตี้จะฟังก็บ่ควรตี้เกินชั่วโมง ถ้าเจ้าภาพเปิ้นขอเนาะ อันเนี้ยลักษณะแบบนี้ และธรรมเมืองเฮาก็เหมือนกั๋น มอกปอดีนะ เปิ้นก็เลยมีก๋านตัดธรรม ถ้าตูนใดบ่จ้างตัดก็ยาวหน่อย ตัดกิ่มตัดก่อม พระอาจ๋ารย์บางคนก็มากระซิบข้างหูเนาะ มาบอกตังข้างฮิมเนี่ย ตุ๊ตุ๊ เก้าใบป๋ายใบก็เอาอะ ไอ้นะ ก็อี้ก็เป๋นมีเนาะ อันนั้น ฉะนั้นแล้วก็เป๋นเรื่องตี้เป๋นไปต๋ามยุคสมัย อันนั้นก็เลยตางนักปราชญ์อย่างสิริภัทโทภิกขุเนี่ย เปิ้นก็ได้ประพันธ์แล้วก็เรียบเรียงธรรมแบบหื้อมันก้อมๆ สั้นๆ ไว้ สำนวนแบบคนยุคใหม่ ก็น่าฟังไปแหมแบบนึ่ง ก็ขออนุโมทนาตวยเนาะ อันนี้ศรัทธาญาติโยมตังหลายก็โทรกั๋นมาอู้มาจ๋าได้เนาะ โทรมาอู้มาจ๋ากั๋นได้ตี้หมายเลขโทรศัพท์ 064 092 0919 โทรเข้ามาอู้มาจ๋ากั๋นเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็สัพเพเหระอู้กั๋นได้ เรื่องธรรมก็ดี สังก็ดี จะถามก็ได้ อาตมาก็จะถามเหมือนกั๋นว่า เอ๊ะ ฝนตกละน้ำนองเหรอ ตังใดนองอยู่พ่อง นองพ่องเนาะ หื้อเข้ากับสถานก๋ารณ์พ่อง ประยุกต์กับธรรมะก็คือความบ่ประมาทขาดสติ โทรเข้ามาละเนาะ เบอร์โทรศัพท์ 064 092 0919 โทรมาเน่อ สายแรกเนาะ 2105 ขออนุญาตฮับสาย เจริญปอน นมัสก๋านเจ้า จากตังใดเอ่ย ยายพรร่องวัวแดงอะ ยายพรร่องวัวแดงเจ้าเก่า ตังร่องวัวแดงนี่ฝนตกหลายเออ ปี๋นี้บ่ตกเจ้า อ๋อ บ่มีน้ำท่วมเนาะ คืน มันตกตะวาแล้ว ตกตะวาเนาะ ตะวานี่หลายหน่อยนะ เจ้า เดี๋ยวจะฟังตุ๊ลุงยอง แล้วจะต่อมานี่อีก โอ้ ดีใจ๋ล้ำอ่ะ ต๋อนตุ๊ลุงยองเปิ้นถึงโมนแต๊ๆ น่ะนะ วันนั้นไปแอ่วตี้วัดดอยน้อยปุ้น อ๋อ เจ้า ก๋ายหนองเงือกไปเหียเนาะ ไปตวยแม่น้อยเขาก็ไปวัดดอยน้อย รถมาหาพระครูอภิวัฒน์น่ะ อ๋อ ดีละ ดีละ วัดตางเจริญ สาธุ สาธุ แอ่วหาเปิ้นเตอมันตึงดี ญาติโยม อาตมาก็แซวไปอั้นนะ อาตมาก็บ่ใจ้ได้อยู่ เสาร์อาทิตย์ก็ไปสอนกรรมฐานวัดพระธาตุเหียน่ะเนาะ มันได้ปะกั๋นดีๆ ว่าน่ะ ตุ๊ลุงยองยังบ่เทศน์ยองเอ้ยเนาะ ละแซวเปิ้นกะ ละเปิ้นว่าได้ แซวเปิ้น นี่ลูกหลานก็อยู่ตังป่าตาด บ่ก้างเนี่ย เปิ้นก็จุลุงยองอะ อ๋อ ยองเอายอง สาธุ สาธุตวย เจ้า นมัสก๋านเจ้า เจริญปอนเน่อ อยู่ดีมีสุข เจ้า อันนี้ก็มาตักมาอู้มาจากั๋นจังล่องวัวแดงเนาะ ยายพลอย แม่หลวงพลอยเนาะ ก็ขออนุโมทนาตวย 7767 โทรเข้ามาแล้ว ขออนุญาตฮับสาย เจริญปอน นมัสก๋านเจ้า โทร โยมจื้อสัง แม่ติ๋มเจ้า แม่ อุโมงค์ แม่ติ๋มอุโมงค์เนาะ เจ้า หนองเงือกน้ำบ่ท่วมกะ หนองเงือกนี่น้ำบ่ท่วมนะ เพราะว่าก่อนหน้านั้นก็จะน้ำขังบ่ดาย น้ำขังเวลาฝนตกเนาะ แต่ว่า เดี๋ยวนี้มีแล้วเนาะ มีละ ตังบ้านปู๊นมีก่อโยม มันบ่มีเจ้า อุโมงค์มันดอนมันท่วมเจ้า อาตมาก็นึกว่าอุโมงค์นี่จะท่วมกับเปิ้นจื้ออุโมงค์อี้นี่แต๊ เป๋นโมงเข้าไปเนี่ยเนาะ เจ้า คือว่าจื้อบ่ดายนี่แต๊ ใก้อยู่ใก้น้ำปิงนี่ถ้าจะท่วมหนักหน่อยเนาะ เจ้า แต่เถิงอย่างใดก็บ่ประมาทขาดสติเน่อ แม้ว่าน้ำบ่ท่วมตังเฮาก็ระมัดระวัง ตี้มันมื่นก็จะไปเน่อโยมเน่อ เจ้า สุขภาพ ฟังธรรมแล้วได้สาระดีเน่อ ขอบคุณอนุโมทนาแต๊ สาธุเน่อ อยู่ดีมีสุขเนาะ เจ้า เจริญปอน เจ้า เจ้า เจริญปอน 7631 หลวงฟังอยู่เน่อ เออ หลวงฟังอยู่ บ้าน หลวงโทรบ่ติดเลขอันนี้เนาะ เลขเดียวนี้เนาะ เลขเดียวนี้อ๋อ ติดแล้ว หลวงโทรหาก็บ่อัน โทรว่ามันใจ๋ว่า หลวงโทรวันนี้ก็เลขนี้น่ะ หลวงฟังอยู่นะ อ๋อ อนุโมทนาหลวงตวยเนาะ เออ แล้วก็ โรงเรียนดอยสะเก็ดนี่นะ แม่น จ๋ำได้ก่อ ปี้น้องจาวไตลื้อ เจ้า เดี๋ยว ถามเกิน ก๋ำลังใจ๋อยู่เน่อ ถามเกินแม่หลวงจื้อ เจ้า ฮัลโหล ฮัลโหล เจ้า อันเนี้ยจื้อแม่หลวง หยังก่อจื้อหลวงอะ เจ้า เจ้า ฮัลโหล หลวงฟังตลอดเลย โทรบ่ติด เป๋นหยัง เป๋นหยัง เจ้า สาธุ สาธุ อนุโมทนาเน่อ หลวง สาธุ หื้อก๋ำลังใจ๋อยู่เน่อ สาธุ เห ตุอี้หลวงก็เข้าใจ๋ดีเนาะ สาธุ สาธุเน่อ เจ้า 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 ครับ อันนี้แม่หลวงเปิ้นก็ถ้าจะ สัญญาณถ้าจะบ่ค่อยชัดเนาะ ก็ถามจื้อเปิ้น เปิ้นก็เลยบ่ได้ตอบ 2032 เนาะ แม่นก่อ เจริญปอนโยม เจ้า นมัสก๋านเจ้า คุณโยมพิสมัย น้ำท่วมเหรอ เจ้า ตังบ้านน้ำท่วมกา แม่ริมน้ำบ่ท่วมเนี่ย พระอาจ๋ารย์ เจ้า ดีอยู่เนาะ แต่เวียงนี่หนักเลย ในเวียงนี่หนักหลายพอสมควรเนาะ เจ้า เจ้า ตังปู๊นนี่ฝนตกหลายอะฮะ วันนี้ตอนนี้ตกอยู่ก่อฮะ โอ้ เจ้า แต่ว่าตะคืนก็ตก แต่ว่า 25 โอ้ นะ ไฟก็ดับเสีย แต่ว่าบ่ได้อาบน้ำเลย กว่าจะได้อาบน้ำก็ค่ำบ่ แม่น เลยเจ้า อย่างใดก็เป๋นก๋ำลังใจ๋หื้อตวยเน่อ กับทุกๆ ท่านทุกคนเนาะ คุณโยมตวยเนาะ ตกอยู่นะวันนี้นะเจ้า แม่น เนาะ แม่น มันจะมีอยู่ ก็มีพายุแหม เจ้า น่าจะมีอยู่นะ ต๋ามพยากรณ์อากาศ แต่จ๋ำจื้อบ่ได้นะ อ่ะ เจ้า โจคดี ทางบ้านเฮานี่เหมือนกั๋น ทาง แม่น อยุธยาเนาะ ใจ้ ดูข่าวนั่น ดูเปิ้นเนี่ยหนักเลย แม่น ต้องฝนเนาะ เจ้า ใจ้ละ อนุโมทนา ขอบคุณจัดหนักเน่อ เจ้า สาธุ สาธุ ขอบคุณ เจ้า สาธุ อาจจะได้อู้กั๋นหน่อยๆ หน่อยต๋ามเวลานะ ต้องขออภัยตวย 6990 เจริญปอน กราบไหว้สาเจ้าท่านอาจ๋ารย์ เออ โทรเข้ามาละเนาะ ชัยปราการกา เจ้า ชัยปราการเจ้า เป๋นอย่างใด ฝนตกเหรอ ตังชัยปราการ โอ้ ตะวานี่ยังมีหน่อยอยู่เจ้า แล้วก็วันนี้นี่ดาวขาวเผือกแล้วนะ ฮะ ดาวขาวเผือกแล้วก็หายไปกั๋นเนาะ เจ้า เออ แล้วน้ำท่วมเหรอ เออ บ่ท่วมเจ้า ตังปู๊นท่วมก่อท่านอาจ๋ารย์ ตังหนองเงือกนี่ก็บ่ท่วมเก่า แต่ว่าใผอยู่ใก้น้ำปิงนั่นกะ มาตังละปูนนี่ก็ท่วมแน่นอนน่ะ ตังตาวังเป้านี่ เจ้า ตำบล นี่ ใก้น้ำปิงนี่ท่วมกั๋นเนาะ แม่น แม่น เดี๋ยวก็ เจ้า สถานการณ์น่าจะดีขึ้นพ่องละเนาะ ถ้ามีฝนตกเข้ามาแหมเนี่ยนะ เจ้า ถ้ามันบ่ซ้ำบ่ตกลงมาเนี่ยมันก็ถ้าจะดีแล้วเนาะ แม่น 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 เจ้า จะได้ก็ดูแล ติดตามตลอดเน่อ ท่านอาจ๋ารย์ เหมือนกั๋น ดูแลสุขภาพตวยเน่อโยมเน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ ก็ดูแลสุขภาพกั๋นตวยเนาะ เรื่องของสุขภาพก็สำคัญสำหรับเวลาฝนตก 6243 เจริญปอน กราบนมัสการเจ้า คุณโยมจากไหนเอ่ย ศรีโพธารามเจ้า ศรีโพธาราม บอกหน่อยแล้วว่าจื้อสังก่อ ฮัลโหล เจ้า จื้อหยังกั๋นนะฮะ แม่สีแก้วเจ้า แม่สีแก้วเนาะ เจ้า เออ แม่สีแก้ว ตังปุ้นนี่ฝนตกแล้วก็น้ำท่วมก่อโพธาราม ศรีโพนี่บ่ท่วมเจ้า ศรีโพบ่ ท่วมตี้วัดเดียวเจ้า อ๋อ ใก้ๆ ก็หาเนาะ ก็ไก๋อยู่เจ้า ไก๋น้ำปิงหน่อย เจ้า วัดป่าเดียวตี้ใก้น้ำปิง อ๋อ ก็ต้องหื้อกำลังใจ๋คนตี้เปิ้นอยู่ใก้น้ำปิงกั๋นหน่อยเนาะ เจ้า แต่หมู่เฮาก็บ่ดีประมาทเหมือนกั๋น เวลาฝนตกแล้วมันมื่นนะ ไปตังใดก็ต้องระมัดระวังตวย เจ้า เตื้อกุ่นกระแดกลงไปนั่นก็ลำบากเหมือนกั๋นนะ คนเฒ่าเนี่ย เจ้า แขนหักเนี่ยยุ่งเนาะ เจ้า จะใดก็ขอหื้อคลาดแคล้วต่อทุกอย่างเน้อ อุบัติเหตุอุบัติภัยอย่าได้บังเกิดมีเนาะ เจ้า เป๋นกำลังใจ๋หื้อเน้อ เจ้า สาธุ สาธุ 9948 เจริญปอน กราบไหว้สาธุอาจารย์เจ้า เป๋นอย่างใดพ่องป่าเส้า ป่าเส้านี่ตกได้เจ้า มีน้ำท่วมเจ้า น้ำตังปิงหางหนองหางนั่นมีกะ เป๋น ดอนเนาะ เป๋นตี้ดอนเนาะ เจ้า แควนหน่อย แต่ก็หื้อกำลังใจ๋ อยู่ฝั่งน้ำปิงเน้อ เจ้า แม่น ส่งกำลังใจ๋ไปแผ่เมตตาเนาะ หื้อสถานการณ์ดีขึ้น เจ้า แม่นเนาะ เจ้า แล้วก็ฝนตกกำเดี๋ยวนี้ตี้ตังป่าเส้านะ อันนี้มันตกเจ้า เจ้า ตะคืนนี้ตกเจ้า ตังอาตมานี่ก็มีนะ เดี๋ยวนี้หยุดไปละเจ้า มันหยุดไปละ เจ้า ตกหนักล้ำไปก็บ่ค่อยดีนะดะ เจ้า อันใดก็อนุโมทนาตวยตี้ได้โทรกั๋นเข้ามาเนาะ สาธุ แล้วไปลืม กราบไหว้สาเจ้า ไปลืมเน้อ วันตี้ 16 นี่ก็มีกระถุงกฐินตี้วัดจัดอยู่เหมือนกั๋นนะ โยมก็มากั๋นได้เน้อ ร่วมอนุโมทนา เจ้า ต๋ามกลุ่ม สาธุ ตี้บอก สาธุ อนุโมทนา สาธุ กราบไหว้สาเจ้า 4724 เจริญปอน ไหว้สาเจ้า แม่สวรักษ์เจ้า ชัยปราการเจ้า แม่สวรักษ์ ชัยปราการ เจ้า ชัยปราการนี่เปิ้นก็ฟังชัดเจน หันโทรมาหลายคนเนาะ เจ้า เจ้า ชัยปราการทราบอยู่เจ้า ฟัง ฝนบ่ตกแล้วเจ้า หยุดแล้วเจ้า ฝนตกละ หยุดละก็ดีใจ๋ เจ้า หยุดแล้วเจ้า น้ำก็บ่ท่วมเจ้า ถ้าน้ำท่วมหนักๆ ก็บ่ดีเก่าเนาะ เจ้า วันนี้ ท่วมเฉพาะคนตี้อยู่ใก้น้ำลิบๆ เนี่ยเจ้า แม่นๆ ก็ต้องเป๋นกำลังใจ๋หื้อกั๋นและกั๋นน่ะเนาะ เจ้า ตังปุ้นนี่ก็บ่มีฝนมีหยังแล้วก็หันกระดาวแล้วกำเดี๋ยวนี้ก็ฮู้สึกว่า เจ้า แจ้งขึ้นมานี่ก็ท้องฟ้าสว่างขึ้นก็ดี เจ้า เจ้า ฟังต้านอยู่ตลอดเจ้า ก็ดีใจ๋ หื้อกำลังใจ๋กั๋นเน้อ เป๋นอานิสงส์เนาะ เจ้า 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 บุญก้ำบุญจูเนาะ เจ้า ไหว้สาเจ้า เจริญปอน อันนี้ก็เป๋นศรัทธาญาติโยมตี้โทรกั๋นเข้ามาเนาะ โทรกั๋นเข้ามาได้เนาะ ตี้ 0640920919 บางท่านตี้โทรเข้ามาเนี่ยบ่ได้ฮับสาย ต้องขออภัย เพราะมันซ้อนกั๋นเนาะ ก็โทรมาถาม โทรมาอู้มาจ๋า หื้อกำลังใจ๋กั๋น แล้วก็ถามธรรมะก็ได้เนาะ ศรัทธาญาติโยมก็โทรกั๋นเข้ามาเป๋นผู้ฟังนะ อยู่แต่ละตี้ละตี้กั๋น วันนี้ก็ขออนุโมทนากับศรัทธาญาติโยมเน้อ ตี้ได้โทรกั๋นเข้ามาแต่ละสายละสายกั๋น ก็มีหลายสายเหมือนกั๋นเนาะ ศรัทธาญาติโยมทุกๆ ท่าน เดี๋ยวบอกไว้ก่อนเนาะ เบอร์โทรศัพท์ 0640920919 เนาะ โทรกั๋นเข้ามาได้ ก็สลับผลัดเปลี่ยน บางเตื้อก็เป๋นก๋านเตสน์ธรรมแบบปื้นเมืองนะ บางเตื้อก็เตสน์ธรรมมาบรรยายเนาะ หื้อกับศรัทธาญาติโยมได้ฮับฟังกั๋น บางเตื้อก็เป๋นสำเนียงภาษายอง แล้วบางเตื้อก็เป๋นสำเนียงภาษาลาว กำลาวเนาะ ใจ๊กำว่ากำลาว เป๋นภาษาปื้นเมืองเนาะ ใจ๊กำว่า เตสน์เป๋นภาษาปื้นเมือง กำอู้ลาวนะ อู้ลาวก็คือภาษากำเมืองนั่นน่ะนะ อันนี้ก็หลากหลายนะ เปื้อตี้จะหื้อศรัทธาญาติโยมได้ฮับฟังกั๋นนะ ก็เหมือนนักร้อง เปรียบไปเหมือนนักร้องเนี่ย ฮ้องได้หลายแนวเนาะ ฮ้องแนวลูกทุ่ง แนวอีสาน แจ๊ส ป๊อป R&B นี่นะ เปิ้นว่านะ ร็อกนะ หลายๆ อย่างนะ ถ้าตางมวยมันมีหลายตางเนี่ย เวลามันไปเหยียบนะ เวลามันไปชกมวยเนี่ย มันก็มีโอกาสในก๋านต่อสู้ศัตรูได้ นั่นก็คือกิเลสเนาะ เอาหลายๆ แบบหลายๆ อย่างนะ ก็จะเป๋นสิ่งตี้จะลงใจ๋หื้อศรัทธาญาติโยมได้ติดต๋ามลำตวยกั๋นตวย 9669 เนาะ อ้าว เจริญปอนโยม ไหว้สาเจ้า โทรมาจากตางใด โทรมาจากป่าไม้แดงแม่ป่ง หมู่ 9 ดอยสะเก็ด วัดฮอมบุญเจ้า สำนักสงฆ์ฮอมบุญเจ้า สำนักสงฆ์ฮอมบุญเนาะ โยมจื้อสังจา จื้อศรีพันธ์ หรือจะฮ้องว่าแม่น้องหมาข้าวฟ่างก็ได้เจ้า อ๋อ สาธุ อนุโมทนา ฝนตกเหรอ ฝนวันนี้บ่ตก รู้สึกว่าจะตกต๋อนดึกเมื่อคืนหน้อยนึ่งกะเจ้า แล้วก็น้ำก็บ่ใจ้ท่วมกะตางปุ้นนะฮะ น้ำบ่ท่วม เพราะอยู่บ้านสูง อยู่บ้านลุ่มดอยมาประมาณสักโลครึ่งเนี่ยค่ะ โอ้ อันกะถ้าน้ำท่วมตี้หั้นนี่ โอ้ ตี้อื่นนี่ลำบากไอ้แต่เนาะ เจ้า เออ น้ำบ่ท่วมก็ดีละ เออ แต่อย่างใดก็เป๋นก๋ำลังใจ๋หื้อในก๋านตี้ได้โทรมาเนี่ย อู้จ๋ากั๋นเนี่ย ตางปุ้นนี่ก็มีป่ามีไม้หลายอยู่กั๋นเนาะ อุดมสมบูรณ์กั๋นเป๋นอย่างดีต๋า เหมือนกั๋นนะเจ้า แม่น แล้วฟังธรรมนี่ได้ฟังทุกๆ ครั้งก่อ ทุกปุ๊ดก่อ ฟังทุกปุ๊ดเจ้า จะเปิดวิทยุทิ้งไว้เลย ถ้าว่าช่วงของใผตี้เฮาเจอ เฮาก็จะฟังอยู่อะเจ้า ถ้าช่วงไหนของใผตี้หลับไปเหียก็บ่ได้ยินแล้วเจ้า เออนะ อั้น ถ้าบางวันนี่ตื่นมาหล้าหน่อยก็บ่ได้ฟังอาตมาก็หลับไปเลยเนาะ นี่ตื่นมาเขาปลุกนาฬิกาไว้ตี 4 จะต้องปลุกนาฬิกามือถือไว้ตี 4 ถ้านาฬิกาปลุกก็จะต้องลุกเจ้า จะต้องมากวาดบ้านถูบ้านแล้วก็ฟังไป อันนี้โทรเข้ามาตั้งแต่เช้าแล้ว แล้วโทรอีกเบอร์หนึ่งอะ เบอร์ของโยมนะคะ โยมเอาเบอร์นึ่งโทรเข้าไป แล้วเปิ้นก็บอกว่า บ่มีสัญญาณ บ่มีสัญญาณ อ๋อ มัน เออ คือโยม บางทีมันเป๋นอัน จุดตี้เฮาอยู่มันอาจจะเป๋นจุดบอดก็ได้ อย่างสมมุติว่าเบอร์นั้นมันเป๋นดีแท็กเนาะ แหมเบอร์มันเป๋นวันทูคอลอะ ดีแท็กกับทู วันทูคอล หรือว่าทูมูฟเนี่ย มันสัญญาณเสียงของแต่ละตี้มันก็มีบ่เต้ากั๋นโยม มันอาจจะบ่เต้ากั๋น อาจจะเบอร์นี้โทรมาก็ดีละ มันจะได้ชัดเจนจะดีเหรอ เนาะ เจ้า ก็ดีใจ๋อนุโมทนาตวย ดูแลสุขภาพหื้อดีเน่อ แล้วเป๋นก๋ำลังใจ๋ในก๋านฟังตลอดไปเน่อโยมเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นเจ้า ไหว้สาเจ้า เจริญปอน สาธุ สาธุ สาธุเจ้า ขอบคุณกู้สายตี้ได้โทรกั๋นมา โทรเข้ามาได้อยู่เน่อ 0640920919 เมมไว้นะ บันทึกไว้ ก็ได้ปะกับศรัทธาญาติโยมกั๋นนะ อันนี้ก็เป๋นแหมวันปุ๊ดนึ่งเนาะ ได้นำเอาสัพเพเหระธรรมต่างๆ เนี่ยมาอู้มาจ๋านะ ก็เป๋นแต่ละสัปดาห์แต่ละปุ๊ด วันนี้ก็เอาแบบสบายๆ หื้อศรัทธาญาติโยมได้ฟังนะฮะ บางเตื้อก็จัดรายก๋านแล้วก็ได้อู้ได้จ๋าหื้อศรัทธาญาติโยม ตังปี้น้องคนยองพ่อง เพราะว่าก็มีผู้จัดรายก๋านหลายท่านตวยกั๋น เต้าตี้ฟังผ่อนี่ก็ตุ๊ลุงยองเนาะ แล้วก็มีหลายต๋นเน่อตี้เป๋นคนยองนะ พระสงฆ์องค์เจ้า หรือว่าญาติโยมตี้มาจัดเนี่ย ส่วนนักจะเป๋นตุ๊เจ้า ตุ๊เจ้าพระเณรนะ ตี้อู้ยอง ก็อนุรักษ์ฮักษาภาษาปื้นเมืองล้านนาของเฮาไว้ บางครั้งก็ปะกับพระสงฆ์องค์เจ้า ตี้เปิ้นมีภาษาท้องถิ่นของเปิ้นนั้น แต่ละตี้ละตี้ไป แล้วแต่ชาติพันธุ์ อันนั้นก็ควรค่าแก่ก๋านอนุรักษ์ฮักษาไว้ ก็บ่ไปว่าเนาะว่าเป๋นภาษาใดอย่างใด ศรัทธาญาติโยมอนุรักษ์กั๋นไปเต๊อะเนาะ เพราะว่าหยัง เพราะว่ามันตะหมดไปเหีย ลูกหลานตันเต้าหมู่เฮาเนี่ย เขาตะบ่อู้กั๋นเนาะ นะ บ่อู้อย่างภาษากำยองเนี่ย มันบ่าเดี่ยวนี้มันหายไปติ๊กๆ ละนะ มันมีอยู่ระดับกลางคนขึ้นไปอะ คนเฒ่าคนแก่ ถ้า ถ้าเป๋นวัยรุ่นนี่ก็ยังมีเป๋นบางคน แต่อ่อนน้อย ไอ้น้อย อี่น้อยตังหลายหมู่นี้มัน เขาบ่ใค่อู้แล้วอะ ถ้าป้อแม่บ่ได้บอก ส่วนนักมันก็จะอู้เป๋นกำไทยไปเหียเนาะ กำไทยไป ถามว่ามันผิดก่อ มันก็บ่ผิด ต๋ามยุคต๋ามสมัย แต่ว่าตี้เฮาบอกว่าก๋านอนุรักษ์เนี่ย หลายๆ ท่านหลายคน อาตมาก็มาสังเกต ก็อู้หื้อฟังได้นะ ว่าบางเตื้อเปิ้นก็พยายามตี้จะหื้อลูกหื้อเต้าเนี่ย หื้อหลาน ได้อู้ได้จ๋าภาษา เปิ้นบอกว่าอนุรักษ์ฮักษาอี้เนาะ ฮักษาวัฒนธรรมประเพณีของล้านนาเฮาไว้ แต่ก็ปฏิเสธบ่ได้ว่า บางเตื้อลูกเต้าหลาน โดยเฉพาะหลานน้อยก็ไปอู้กำไทยเหียอี้นะ คนเฒ่าตี้เป๋นป้อหลงแม่หลง ป้ออุ๊ยแม่อุ๊ย ป้อหม่อนแม่หม่อนก็ดี หรือว่าแหมภาษาภาคกลางเปิ้นฮ้องว่าปู่ย่าตายายนั่นน่ะ ละอ่อนมันก็บ่อู้ไปละ เพราะว่าป้อแม่เขาก็สอนลูกหื้อเป๋นไทยไป ก็ถือว่าเป๋นไปต๋ามยุคต๋ามสมัยเหียนะ เพราะฉะนั้นแล้ววิถีชีวิตคนเฮามันบ่เหมือนสมัยเมื่อก่อน 100% มันเหมือนน่ะ มันเป๋นไปบ่ได้ละ แต่เฮาก็พยายามจะอนุรักษ์ไว้นะ กำว่าอนุรักษ์ก็คือฮักษาไว้นั่นเนาะ แม้ว่าชีวิตคนเฮามันจะเปลี่ยนไป ก๋านนุ่งผ้านะ นุ่งผ้านุ่งโค สิ้นตี๋นจกเยียะ หรือว่าใส่เตี่ยวแรดเยียะ มันก็บ่ใจ้ไปเหียละเนาะ มันก็เปลี่ยนไป เอาผ้าไปปั้นโห ผูกโหเยียะ มันก็หมดยุคไป แต่เฮาก็อนุรักษ์ไว้ เป๋นบางเตื้อแต่งก๋ายหื้อเปิ้นหันนักท่องเที่ยวอย่างอี้นะ อันนี้ก็เป๋นลักษณะแบบนั้น แต่ก็พยายามหื้อมันอยู่กับเฮามื่นตี้สุดก็แล้วกั๋นเนาะ จะใดก็ด้วยความปรารถนาดีนะ หื้อกับบรรดาศรัทธาญาติโยมหมู่เฮาทุกๆ ท่าน วันนี้ก็ได้อู้ได้จ๋ากับศรัทธาญาติโยมเฮา เอาธรรมปื้นเมืองสั้นๆ มาหื้อได้ฟังเนาะ ก็ขอหื้อทุกท่านนั้นได้อยู่ดีมีสุขกั๋นทุกท่านทุกคนเน่อ ก็คงจะมีนะเนาะ มีใผโทรกั๋นเข้ามาเนาะ จะใดก็ศรัทธาญาติโยมติดต๋ามลำฟังกั๋นได้เนาะ ทุกๆ วันปุธ เพราะอาตมานี่มีวันเดียวเยียะเนาะ วันเดียวเยียะ ตี้ก็คือช่วงเวลา 5 โมงเจ๊าเถิง 6 โมงเจ๊าของวันปุธนั้นนะ ก็ติดต๋ามลำตวยฮับฟังกั๋น ก็หันคนเปิ้นแชร์ เปิ้นได้ฟังกั๋น ยอดวิวเวอร์มันสูงขึ้นไป ก็ดีใจ๋เหมือนกั๋นว่า เฮาจัดอยู่วันนึ่งนี่ก็มีคนมาฟังกั๋นหลายอยู่ปอสมควรนี่นะ ก็เป๋นก๋ำลังใจ๋ตี้ดีเหมือนกั๋นนะเนาะ โทรเข้ามา อ่ะ ฮับเหียกำนึ่งเนาะ 8075 เนาะ เจริญปอนโยม เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ อ๋อ จากตังใดจ๊ะ แจ้ห่ม แจ้ห่มเนาะ ฝนตกหลายเออ ตะคืนตกอะ ตะคืนตกอยู่ น้ำบ่ถ้วมเนาะ ตังโยมน่ะเนาะ เออ มันก็แม่นตื่นๆ น้ำเขื่อนเกิดเข้ามา อ๋อ จะใดก็เป๋นก๋ำลังใจ๋หื้อโยมเน่อ ตี้ไหนตี้มันเจาะแจ๊ะเมาะแมะ หรือว่ามันมื่น มันเป๋นไข้คู่ จะไปไปเน่อโยมเน่อ จ้ะ แล้วก็ยิ่งมีคนเฒ่าอยู่ตวยก็ยิ่งบ่หื้อเปิ้นไปใหญ่เนาะ เฮาต้องระมัดระวังไว้ก่อนเนาะ เอา เวลาหมดแล้วนะ ต้องขออภัยตวยเน่อ ขอบคุณตี้โทรมาเนาะ สาธุอนุโมทนาเน่อ กับปี้น้องคณะศรัทธาแจ้ห่ม และทุกๆ ท่านตวย เอาละ รายก๋านต้องขออภัยเน่อตี้ท่านตังหลายโทรมาแล้วบ่ได้ฮับ มันหมดเวลาแล้วเนาะ ขออนุโมทนา สำหรับปุธหน้านี่โทรมาเจ๊าๆ ก็แล้วกั๋นเน่อ ปากั๋นโทรมา เดี๋ยวนี้หมดเวลาแล้ว ต้องขออภัยตวย ขอนำเอารายก๋านปิ๊กปอกไปก่อนเนาะ ทุกท่านทุกคนเจริญด้วยอายุ วรรณะ สุขะ พละ ทุกท่านทุกคนเน่อ ได้ดวงต๋าหันธรรมเถิงฝั่งมรรคผลนิพพาน ขอเจริญปอน